హరే కృష్ణ భక్తులందరికీ స్వాగతం. ఈరోజు 11వ అధ్యాయము ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ కోర్స్లో 11th చాప్టర్కి వచ్చాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్తబృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. సో పేరులోనే మనకు అర్థమవుతుంది ఈ అధ్యాయంలో విశ్వరూప సందర్శనం జరుగుతుంది అర్జునుడికి. అది ఏ రకంగా జరుగుతుంది ఏమిటి అన్నది చూద్దాము. సో మొట్టమొదటిగా అర్జునుడి ఉవాచతో ప్రారంభం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు ఏమన్నారు? నీవు దయతో తెలియపరచిన ఈ యొక్క పరమరహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం ఇప్పుడు తొలగిపోయింది. అంటే ఇంతవరకు ఆ మోహంలో ఉండి నేనేదో చేస్తున్నాను అనుకునేటటువంటివి చాలా వరకు ఇవన్నీ కూడా నాకు తొలగిపోయాయి అని చెప్పేసి అర్జునుడు చెప్తున్నాడు. భగవంతుడు రాజగుహ్య రాజవిద్య అని మనం చూసాము ఇంతకు ముందు అధ్యాయంలో. 9వ అధ్యాయంలో అది వినటము, తర్వాత 10వ అధ్యాయంలో భగవంతుడి యొక్క విభూతులు అన్నీ కూడా విని, ఆ తర్వాత ఇప్పటి వరకు విన్నటువంటి ఈ జ్ఞానంతో చాలా వరకు అర్జునుడికి మోహం అనేది తీరిపోయింది అని చెప్పేసి ఇక్కడ చెప్తున్నారు. యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. ఓ పురుషోత్తమ, లోకమహేశ్వరం పరమేశ్వర, నేనిక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలని నాకు ఉంది, చూపించు అని చెప్పేసి ఇక్కడ అర్జునుడు భగవంతుణ్ణి వేడుకుంటున్నారు. నేను విశ్వమంతా కూడా వ్యాపించి ఉన్నాను, ఇదంతా కూడా నా యొక్క శక్తిలో ఒక అంశం మాత్రమే అని పోయిన అధ్యాయంలో చూసాము. సో విశ్వమంతా వ్యాపించి ఉన్నాను అన్న దీనికి నీ అసలు రూపం ఇప్పుడు చూస్తున్నప్పటికీ కూడా నీవు ఇంకా ఈ విశ్వం నందు అసలు ఎలా ప్రవేశించావు అది కూడా చూడాలని ఉంది. అంటే విశ్వరూపాన్ని చూడాలని ఉంది అని అర్జునుడు ఇక్కడ వ్యక్తం చేశారు. ఎందుకు అడిగాడు అర్జునుడు ఈ ప్రశ్న చూడాలని ఉంది అంటే, అర్జునుడికి నమ్మకం లేక కాదు, ఆయన నేనేదో స్పెషల్ అంటే నా కోసం నేను ప్రత్యేకంగా ఆయన మిత్రుణ్ణి కాబట్టి నాకు చూపించాలని అది కూడా కాదు. కాకపోతే భవిష్యత్తులో ఇలా మనబోటి వాళ్ళు ఎవరైనా భగవంతుడు ఈ మాటలు చెప్పినప్పుడు నమ్మకపోవచ్చేమో అనేటటువంటి ఉద్దేశం, అందరికీ కూడా ఈ విషయాన్ని అర్థం చేసుకునేటట్లు చెయ్యాలి అనేటటువంటి ఉద్దేశంతో అర్జునుడు ఇది అడిగారు అని చెప్పేసి ఇక్కడ రీజన్ చూస్తున్నాము. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. అంటే ఓ ప్రభు యోగీశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకుంది అని నువ్వు అనుకుంటే దయచేసి
ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. యోగేశ్వర తతో మే త్వం దర్శయాత్మనం అవ్యయం. నేను దానికి అర్హుడును అనుకుంటే అది మన్యసే అది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో. నువ్వు గనుక నాకు దర్శించగలను. నేను దానిని దర్శించటం కూడా విశ్వరూపాన్ని అందరికీ సాధ్యం కాదు, అది చూడటం కూడాను. అందుకని నువ్వు అది నాకు ఆ సామర్థ్యం నాకు ఉంది అనుకుంటే దయచేసి నాకు ఆ విశ్వరూపాన్ని దర్శనమివ్వు విశ్వరూపంతో అని చెప్పి ఇక్కడ మళ్ళీ అర్జునుడు అడిగాడు. అప్పుడు శ్రీ భగవానువాచ పశ్య మే పార్థరూపాణి శతశోధా సహస్రశ నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్య మే పార్థ, చూడు పార్థ అర్జున, రూపాణి అంటే నా యొక్క శతశోధ సహస్రశ అంటే వివిధ వందల వేల కొలది వివిధ అద్భుతమైన ఆకృతులు, ఎన్నో రకాల ఆకృతులు ఉన్నాయి, అవన్నీ కూడా నువ్వు చూడు అని చెప్పేసి ఇక్కడ భగవంతుడు దయతో అర్జునుడికి చెప్పటం జరిగింది. సో పశ్యమే పార్థ రూపాణి అంటే చూడు అర్జున ఈ రూపాన్ని. ఎలాంటి రూపం అంటే వందల వేల శతశోధ సహస్రశ, ఎన్నో వందలు వేలు ఆకారాలు ఆకృతులున్న ఈ రూపాన్ని. నానా విధాని దివ్యాని అంటే ఎన్నో రకాల దివ్యమైన, తర్వాత నానా వర్ణాకృతిని ఎన్నో రకాల రంగులతో కూడి ఉన్నటువంటి ఈ ఆకృతిని, ఈ రూపాన్ని చూడు అని చెప్పేసి చెప్తున్నారు. సో ఎలా ఉంటుంది అన్నది ఇక్కడ ఒక శ్లోకంలో మనకు క్లుప్తంగా ఒక ఐడియాని ఇచ్చారు. ఏమని? వందల వేల శతశోధ సహస్రశ, వందల వేల ఆకృతులు అంటే రూపాలు, ఎన్నో రకాలమైనటువంటి దివ్యత్వం, రకరకాల దివ్య రూపాలు, రకరకాల వర్ణాలు, రంగులు ఉన్నటువంటి ఈ ఆకృతిని, ఈ రూపాన్ని చూడు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్పారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో గుడాకేశ అంటే అది నిద్రను జయించినవాడు, అంటే తమో గుణాన్ని జయించినవాడు అని చెప్పేసి అర్జునుడిని పిలుస్తూ, అజ్ఞానాన్ని జయించినవాడు అని. అంటే నా మోహము అవన్నీ తొలగిపోయింది అని చెప్పారు కదా ఇప్పుడు విన్న తర్వాత. సో అజ్ఞానాన్ని జయించినవాడు. నీవు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడొచ్చు. ఈ సార్వత్రిక రూపం నీవు ఇప్పుడు కోరుకునే అన్నిటినీ భవిష్యత్తులో నువ్వు కోరుకునే దానిని కూడా నీకు చూపిస్తుంది. ఇక్కడ మొత్తం అంతా కూడా ఉంది, ఇందులో లేనిదనేది లేదు. అందుకే దీనికి విశ్వరూపము అని చెప్పేసి పేరు. మన కంటికి కనిపించేదే కాదు, మనకి తెలియనిది కనిపించనిది అంతా కూడా ఆ విశ్వరూపంలో సమస్తము ఉన్నది. సో అందుకని నీవు ఇప్పుడు కోరుకునే వాటిని కానీ భవిష్యత్తులో నువ్వేదన్నా కోరుకునేదైనా సరే అన్నీ కూడా నువ్వు ఇక్కడ చూడొచ్చు. ఇందులో లేనిదంటూ ఏమీ లేదు. సో అని చెప్పేసి నువ్వు ఏది చూడాలనుకున్నా సరే ఇందులో నువ్వు చూడొచ్చు అని చెప్పి మళ్ళీ దాని గురించి వివరించడం జరిగింది. ఈ విశ్వరూపాన్ని ఇక్కడ మనం క్లుప్తంగా చూస్తున్నాము. రకరకాల దేవతలు, మనుషులు, ఋషులు, ఇక్కడ 4 బ్రహ్మకుమారులు, ఇవన్నీ కూడా మనకు అన్నీ కూడా భగవంతుల్లో ఎలా చూడవచ్చో మనం ఇక్కడ ఒక చిన్న ఉదాహరణగా కొంతవరకు ప్రయత్నం చేసి చూపించడం జరిగింది. ఇలాగే భూమి, అడవులు, ఆ తర్వాత మొత్తం అన్ని విశ్వమంతా కూడా ఈ రూపంలో ఉన్నది, ఇమిడి ఉన్నది. నతు మాం శక్యసే ద్రష్టుమనేనైవ స్వచక్షుషా
స్వచక్షుష దివ్యం దదామి తే చక్షు పశ్య మే యోగమైశ్వరం. బట్ అయితే నువ్వు ఇలా నతుమాం శక్యసే ద్రష్టు మనేనైవ స్వచక్షుష, నీ స్వంత కళ్ళతో నువ్వు ఇది చూడటం నీ శక్యం కాదు. అందుకని ఎందుకంటే ఇంత విశ్వరూపాన్ని మనం మామూలు కళ్ళతోటి మనము చూడలేము. అది మన చూపుకు అందనటువంటిది అనమాట ఆ విశ్వరూపం. సో మన కళ్ళ ముందు కనపడేవే మనకు ఒక్కొక్కసారి సరిగ్గా కనపడక మన చూపులు మనల్ని మోసం చేస్తూ ఉంటాయి. మనం ఒకటి చూసి ఒకటి అనుకుంటాం. అలాంటిది భగవంతుని దివ్య విశ్వరూపాన్ని చూడాలంటే మన మామూలు చూపుతో చూడలేము, చూసి అర్థం చేసుకోలేము, మనకి గోచరం కాదు. అందుకని దివ్యం దదామితే చక్షు, నీకు దివ్యమైనటువంటి చక్షువులు అంటే కన్నులు ఇస్తాను. పశ్యమే యోగమైశ్వరం, ఈ యోగైశ్వర్యాన్ని చూడు, నా యొక్క యోగైశ్వర్యాన్ని పశ్యం అంటే చూడటం, చూడు అని చెప్పేసి చెప్తున్నారు. సో మామూలు కళ్ళతో చూడలేం కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. ఈ యోగైశ్వర్యాన్ని నా యొక్క ఈ యోగైశ్వర్యాన్ని చూడు. అప్పుడు అలా చెప్పి భగవంతుడు ఆయన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించటం జరిగిందనమాట అని సంజయుడు ధృతరాష్ట్రుడికి చెప్పారు. ఎలా ఉందట ఆ విశ్వరూపం, సంజయుడి వర్ణన అనమాట ఇదంతా. ఆ రూపం అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, అంటే ఎన్నో ముఖాలు అది చూస్తున్నాం మనం, నేత్రాలు, అద్భుత దృశ్యాలు, దివ్యాభరణాలతో, ఎక్కుపెట్టిన పిక్కు ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, దివ్య గంధాలతో, మహాశ్చర్యకరం దేదీప్యమానం అనంతం విశ్వతోముఖం అయ్యి విరాజిల్లుతున్నది అని చెప్పేసి ఇక్కడ సంజయుడు వర్ణించాడు ఆ రూపాన్ని. ఒక్కసారిగా గనక వేల కొలది సూర్యులు ఉదయిస్తే ఎంత కాంతి ఉంటుందో, ఒక సూర్యుడిని మనం కళ్ళతో సరిగ్గా చూడలేము. అలాంటిది వేల కూడా కాదు, వందల వేల సూర్యుళ్ళు కనుక ఒక్కసారిగా ఉదయిస్తే ఆకాశంలో ఎంతటి కాంతి ఉంటుందో అంతటి కాంతి ఆ విశ్వరూపానికి ఉంది అని సంజయుడు వర్ణించడం జరిగింది. అందుకే అది మన మామూలు కళ్ళకు అందని రూపం అన్నమాట. అప్పుడు ఈ అర్జునుడు దేవదేవుడి దేహంలోనే ఒక చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. అక్కడ కూర్చుని ఆయన ఆ దేహంలో మొత్తం విశ్వాన్నంతా కూడా సందర్శించటం జరిగింది. ఇక్కడ మనకు మొత్తం అంతా కూడా ఎలా అయితే సందర్శించగలిగాడో అదంతా కొంతవరకు మనకి చూపిస్తున్నారు. అందరినీ, మనుషులను, దేవుల్ని, లోకాలను అన్నీ కూడా ఆయన ఈ రకంగా సందర్శించారు. తతః స విస్మయావిష్టో హృష్టారోమా ధనంజయ. సో ఈ రూపాన్ని ఇలా నువ్వు సమస్తం ఇన్ని వందల వేల సూర్యుల కాంతితో ఉన్న ఆ రూపాన్ని అన్నీ కూడా ఒక చోట అలా చూడటం అనేది ఎంతటి విశేషమో మనకి ఊహకు కూడా అందనటువంటి విషయం అన్నమాట. సో అది చూడగానే ఈ అర్జునుడు దిగ్భ్రాంతి చెందాడు. మరి అంతే కదా, చెంది విస్మయానికి లోనయ్యాడు. అంటే ఎంత తెలిసినా కూడా మన కళ్ళ ముందు చూసేసరికి అది మనకి దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యి, అంతేకాకుండా రోమాలు నిక్కబొడుచుకున్న వాడయి నమస్కారం చేయటానికి తల వంచుకుని చేతులు జోడించి ప్రార్థించటం మొదలుపెట్టాడనమాట. ఇక ఆ విశ్వరూపాన్ని చూసిన తరువాత అది ఇక్కడ మనకి చూపిస్తున్నారు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవాదేహే సర్వాంస్తథా. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూతవిశేషసంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వాను
రగాంశ్చ దివ్యాన్. ఏమన్నా నీ దేహము యందు నేను పశ్యామి దేవాంస్తవ దేవదేహే, నీ దేహం నందు నేను సకల దేవతలను సర్వాంస్తథా భూత విశేష సంఘాన్, ఎన్నెన్నో ప్రాణికోటి సమూహాలను కమలము యందు కూర్చుని ఉన్న బ్రహ్మదేవుణ్ణి, బ్రహ్మాండమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అంటే కమలంలో సో అందరినీ చూస్తున్నాను, దేవతలను, ప్రాణికోటి ఎన్నో అన్ని ప్రాణికోటి సమూహాలను, కమలంలో ఉన్న బ్రహ్మదేవుడిని, శివుడిని, ఋషులను, దివ్య సర్పములను కూడా చూస్తున్నాను అని చెప్తున్నారు అనమాట. అందరూ కూడా నాకు కనిపిస్తున్నారు ఇందులో అని ఆయన ప్రార్థన చేస్తూ మొట్టమొదటగా ఆ మాటని, ఆ తర్వాత అనేక బాహూదర వక్త్రనేత్రం పశ్యామి త్వాం సర్వతోనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర విశ్వరూపుడా, అనేకమైన చేతులతో, అనేక బాహూదర వక్త్ర నేత్రం, అనేక బాహువులతో అంటే చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో చూస్తున్నాను. పశ్యామి త్వాం సర్వతో అనంత రూపం. సో నీ యొక్క అనంత సర్వతో అనంత రూపాన్ని పశ్యాం అంటే చూస్తున్నాను. నాంతం న మధ్యం న పునస్తవాదిం. సో ఎక్కడ కూడా అందులో అంతం కానీ మధ్య కానీ ఆది కానీ ఏమీ కనపడట్లేదు, చూడలేకపోతున్నాను. అది ఎక్కడ మొదలవుతుందో తెలియట్లేదు, ఎక్కడ అంతం అవుతుందో తెలియట్లేదు, ఏది మధ్య తెలియట్లేదు. ఆది అంతం మధ్య నాకేమీ కనపడట్లేదు. పశ్యామి విశ్వేశ్వర విశ్వరూప, చూస్తున్నాను విశ్వేశ్వర నీ విశ్వరూపాన్ని అని ఈ శ్లోకంలో కీర్తించారు. సో భగవంతుడికి అనేక చేతులు, ఉదరాలు, ముఖాలు, కళ్ళు అన్నీ చూస్తున్నాను అన్న విషయాన్ని ఇక్కడ వ్యక్తం చేశారు. ఆ తర్వాత ఆది అంతం మధ్య నాకేమీ ఎక్కడ కనపడట్లేదు, అంత అనేది తెలియట్లేదు, ఎక్కడ మొదలైందో ఎక్కడ అంతం అవుతుందో అసలు మధ్య ఏదో ఏది నాకు తెలియట్లేదు. అంత విస్తారమైనటువంటి ఆ రూపము అని మనకు అర్థమవుతుంది. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో నీవు ఆది మధ్యాంతము లేకుండా ఉన్నావు, నీ మహిమ అనంతం, నీవు అనేక బాహువులు, అనాది మధ్యాంతం అనంత వీర్యం. సో ఆది మధ్యాంతాలు లేవు, అనంత వీర్యం, నీ మహిమ అనంతం, అనంత బాహుం, ఎన్నో చేతులు ఉన్నవాడవు. శశి సూర్యనేత్రం, సూర్యచంద్రులు నీ కళ్ళు, సూర్యచంద్రులే కళ్ళుగా ఉన్నటువంటి వాడు అని. పశ్యామి త్వాం దీప్తహుతాశవక్త్రం. సో నీ యొక్క నోటి నుండి అగ్ని జ్వలిస్తోంది, అది చూస్తున్నాను. స్వతేజసా విశ్వమిదం తపంతం. నీ యొక్క స్వతేజస్సుతో అంటే నీ యొక్క తేజస్సుతో ఈ విశ్వమంతా కూడా తపంతం అంటే విశ్వమంతా కూడా వెలుగొందుతోంది, ఉత్తేజపడుతోంది. అంటే నీ యొక్క తేజస్సుతో ఈ విశ్వమంతా కూడా శక్తిని పొందుతోంది. అలాంటి నిన్ను నేను చూస్తున్నాను అని ఇక్కడ అర్థం. సో ఆది మధ్యాంతం లేకుండా ఉన్నావు, నీ మహిమల అనంతము, నీవు అనేక బాహువులు, సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది. నీ తేజస్సుతో ఈ సమస్త సృష్టిని ఉత్తేజపరుచున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను. పశ్యామి త్వాం అంటే నిన్ను చూస్తున్నాను అని చెప్తున్నారు ఈ శ్లోకాలో. ఇక్కడ మళ్ళీ మనకు ఒక
అర్థం కావటానికి వీలైనంత వరకు ప్రయత్నాలతో ఇక్కడ కూడా ఒక చిత్రాన్ని చూస్తున్నాము. అనేక రూపాలు, ముఖాలు మనకు చూపిస్తున్నారు. నేత్రాలు, నీ నోటి నుంచి అగ్ని జ్వలిస్తోందని అవన్నీ కూడా కొంతవరకు మనం ఈ చిత్రాల్లో చూడగలుగుతున్నాము. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నీ ఒక్కడివే అయినా ఆకాశమును, సకల లోకాలను, వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. సో ఆకాశాన్ని, సకల లోకాలని, వీటన్నిటి మధ్య ఉన్నటువంటి ఆ స్పేస్లో కూడా వ్యాపించి ఉన్నావు ఓ మహాత్మా. నీ అద్భుతమైన భయంకరమైన రూపమును చూచి సకల లోకములు కూడా భయంతో కంపించిపోవటం నేను గమనిస్తున్నాను. అది కూడా కనిపించిందనమాట. అన్ని లోకాలు భయంతో కంపించిపోవటం అవన్నీ కూడా ఆయనకు ఈ విశ్వరూపంలో కనిపించింది అని చెప్పేసి చెప్తున్నారు ఇక్కడ. అమీహి త్వాం సంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిక్త్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని ఇక్కడ మనము ఈ చిత్రంలో చూస్తున్నాం. దేవతలు అందరూ ఆశ్రయం పొందుతూ ప్రవేశించటం, కొంతమంది ఈ భీతులై నమస్కరించటం, కీర్తించటం, మహర్షులంతా కూడా శాంతి శాంతి అంటూ ప్రార్థిస్తున్నారు అని చెప్పి ఇక్కడ వర్ణించటం జరిగింది. అప్పుడు ఇలా ఈ రకంగా అర్జునుడు చేసిన ప్రార్థనలన్నీ చూసాము. ఆ తర్వాత భగవంతుడు ఇలా అన్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్త ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా నీకేషు యోధ. సమస్త లోకాలను సర్వనాశనం చేసే కాలాన్ని నేను కాలోస్మి, లోక జనులందరినీ నశింపచేయుటకు నేను ఇక్కడికి వచ్చాను. లోక క్షయకృత్ ప్రవృద్ధో, మీరు పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ చంపబడతారు. సో ఈ యుద్ధంలో అందరూ కూడా చంపబడతారు, ఒక్క పాండవులు మాత్రమే ఉంటారు అన్నట్లుగా ఇక్కడ చెప్పటం జరిగింది. తస్మాత్త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవేతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ. కాబట్టి ఉత్తిష్ఠ లేచి, యశో లభస్వ కీర్తిని సంపాదించు, జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం శత్రువులను జయించి సర్వ సంపదలతో ఉన్నటువంటి రాజ్యాన్ని అనుభవించు. అయితే మయైవైతే నిహతా పూర్వమేవ, నేను ఇంతకు ముందే అన్నీ కూడా ఏర్పాటు చేశాను. నువ్వు నిమిత్త మాత్రుడవు, భవ సవ్యసాచిన్. సో నువ్వు జస్ట్ ఒక నిమిత్త మాత్రుడు, నా చేతిలో నువ్వు చేస్తున్నావు, నేనే చేస్తున్నాను, నువ్వు అనుకోవద్దు అన్నది ఈ రకంగా చెప్పటం అన్నమాట. నువ్వు నిమిత్త మాత్రుడు. సవ్యసాచి అంటే బాణాలు రెండు చేతులతో వేయగలిగిన వాడు అని అర్థం. అర్జునుడు అంటే ఎంతో నేర్పరితనం, విలువిద్యలో నేర్పరి అన్నది
మాటకు అర్థం. అంటే 2 చేతులతోనూ వాళ్ళు బాణాలు వేయగలరు అని. సో అర్జునుడికి ఆ పేరుంది సవ్యసాచి అని. సో అందుకని ఆ సవ్యసాచి అని సంబోధిస్తూ నిమిత్త మాత్రం భవ సవ్యసాచి, నువ్వు ఇందులో కేవలం నువ్వు నిమిత్త మాత్రుడవు. కాబట్టి ఇదంతా కూడా ఇంతకు ముందే నిర్ణయించబడింది. ఇక్కడ ఏం జరుగుతుందో ఎప్పుడో నిర్ణయింపబడింది. కాబట్టి నువ్వేదో చేసి దానిని జరుపుతున్నావు అనుకోవద్దు. ఇదంతా ఇలా జరగాలని ఎప్పుడో నిర్ణయించబడింది. నువ్వు ఒక నిమిత్త మాత్రుడవు. నువ్వు ఆ పని నిర్ణయించబట్టి నువ్వు అది జరిపించేవాడిలాగా ఇక్కడ ఉన్నావు అంతే. అంతేగాని నీ వల్లే ఇదేది జరగట్లేదు అని చెప్పి ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారనమాట. నువ్వు కాదు చేసేది అన్నట్లుగా, అంటే నిమిత్త మాత్రుడవు అని. తస్మాత్ అందుకని లేచి యుద్ధం చేసి నీ కీర్తిని నువ్వు పొందు, శత్రువులను జయించి రాజ్యాన్ని అనుభవించు. నేను అన్నీ ఇంతకుముందే ఇదంతా ఏర్పాటు అయ్యింది. సో నువ్వు నిమిత్త మాత్రుడవు సవ్యసాచి అని ఈ శ్లోకానికి అర్థం. తరువాత అర్జున ఉవాచ, అప్పుడు అర్జునుడు ఇలా అన్నారు. స్థానే ఋషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘా. అప్పుడు అర్జునుడు, ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతున్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధుల సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా కూడా సమంజసమే. అంటే అది అంతా కూడా ఎందుకు వాళ్ళంతా అలా చేస్తున్నారన్నది అర్థమవుతోంది. ఏమిటి? జగత్తంతా ఆయన మహిమను పొగుడుతూ ఆనందం అనురాగం పొందటం, రాక్షసులు భయపడి పారిపోవటం, సిద్ధులు అందరూ కూడా అంటే మునులు అలాంటి జ్ఞానులు అందరూ కూడా నీకు నమస్కరిస్తున్నారు అని చెప్పి అర్జునుడు మళ్ళీ ఇక్కడ వివరించడం జరిగింది. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యదికా కుతోన్యో లోకత్రయేప్యప్రతిమ ప్రభావ. సో ఈ సమస్త లోకానికి చరా అచరాలకు నీవే తండ్రి, కదిలే వాటికి కదలని వాటికి. చరాచరస్య పితాసి లోకస్య చరాచరస్య అంటే ఈ లోకంలో కదిలే వాటికి కదలని వాటికి అన్నిటికీ కూడా నువ్వు పితాసి, నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్, నువ్వెంతో పూజనీయుడు, అత్యున్నతమైన ఆధ్యాత్మిక గురువు. నువ్వే గురువు కూడా. అందుకే కృష్ణం వందే జగద్గురుం అంటాం. ఆయనే ఇదంతా కూడా మనకి బోధించారు. కాబట్టి భగవంతుడు మనకు గురువు. సో అది నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. త్వమస్య పూజ్యశ్చ, నువ్వే పూజ్యస్తుడు, నువ్వే గురువు. నత్వత్సమోస్త్యభ్యధికా కుతోన్యో, నీతో సమానమైన వారు ఎవరు కూడా ఉండరు. లోకత్రయేప్య ప్రతిమ ప్రభావ. సో అపరిమిత శక్తి సంపన్నుడ, లోకత్రయే, 3 లోకాలలో కూడా నీకంటే గొప్పవారు ఎవరు ఉన్నారు అని చెప్పేసి లోకత్రయే అప్రతిమ ప్రభావ, నీ యొక్క నీ అంత ప్రభావం, నీ ప్రభావం కానీ నీ యొక్క గొప్పతనం కానీ ఎవరికి లేవు ఈ 3 లోకాల్లోనూ అని చెప్పి మళ్ళీ అర్జునుడు ఇక్కడ కూడా స్తుతించటం, ఈ విశ్వరూపాన్ని వర్ణించటం, ఆ విశ్వరూపాన్ని స్తుతించటం అర్జునుడు, కొంతవరకు సంజయుడు కూడా వర్ణించటం ముఖ్యంగా మనం ఈ 11వ అధ్యాయంలో చూస్తామన్నమాట. ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను. అయితే నా మనస్సు భయంతో ఎంతో బాధపడుతోంది. దేవదేవ జగన్నివాస, దయ ఉంచి నీ పూర్వరూపాన్నే చూపించు, అనుగ్రహించు అని చెప్పేసి అడుగుతున్నాడు అర్జునుడు. ఇంత చూసిన తర్వాత కూడా భయపడిపోయి ఆ రూపాన్ని చూసి ఆనందించాడు. కానీ ఏదో బాధ, భయం ఉంది. కాబట్టి నీ పూర్వరూపాన్నే నాకు
చూపించు అనుగ్రహించి అని చెప్పి, మునుపట్లాగే నీ కిరీటం గద చక్రం ధరించిన నిన్ను, ఇదివరకిట్లాగా అలా అన్నీ ధరించిన నిన్ను చూడదలిచాను. 1000 చేతులు కలిగిన విశ్వమూర్తి 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు అని అప్పుడు ఇదంతా చూసిన తర్వాత, స్తుతించిన తర్వాత చివరికి అర్జునుడు ఆ రకంగా అడిగాడు. అప్పుడు భగవంతుడు, అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం నీకు ముందు ఇంతకు ముందు ఎవ్వరూ ఎప్పుడూ కూడా చూడలేదు. తేజోమయం, ఎంతో కాంతివంతమైనది. 100,000 సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతియో అని చెప్పారు సంజయుడు. సర్వోత్తమము, ఇక అన్నిటికంటే కూడా ఉత్తమమైనది, గొప్ప, సమస్తము ఉత్తమాలన్నీ కూడా అందులోనే ఉన్నాయి. సో సర్వోత్తమం, సనాతనము, సత్, భగవంతుడు సత్ అంటే ఏమిటి? సత్యం అంటే ఎప్పుడు చెక్కు చెదరకుండా ఒకే రకంగా ఉండేది అన్నది నిజమైన సత్ అన్నమాటకు అర్థము. సో ఆ భగవంతుడు ఎప్పుడూ అలాగే ఉన్నారు కాబట్టి సనాతనము, అనంతము. ఆయనను మనం మెజర్ చేసేది లేదు. ఇక అనంతం, అన్ని చోట్ల కూడా భగవంతుడు లేనిది లేదు. అందుకని ఇలా అయినటువంటి ఈ విశ్వరూపాన్ని ఇంతకుముందు ఎవరు కూడా చూడలేదు. అర్జునుడు అలా అంతటి భాగ్యం అర్జునుడికి కలిగిందనమాట, అది చూసే భాగ్యం. సో సంజయ ఉవాచ, అప్పుడు సంజయుడు మళ్ళీ లాస్ట్కి ఇలా ధృతరాష్ట్రుడికి చెప్తున్నాడు. ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయ ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. సో సంజయుడు ధృతరాష్ట్రుడితో ఏమన్నాడు? భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి, ఇత్యర్జునం వాసుదేవస్తథోక్త్వా, ఈ రకంగా వాసుదేవుడు అర్జునుడితో చెప్పి, స్వకం రూపం దర్శయామాస భూయ, సో అతని యొక్క చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. ఆశ్వాసయామాస చ భీతమేనం, అయితే తద్వారా భయపడేటటువంటి ఈ అర్జునుడిని భూత్వా పునః సౌమ్యవాపుర్మహాత్మా, ఆయన్ను మళ్ళీ భయపడకుండా ఉండేటట్లుగా చేశాడు. తద్వారా అర్జునుడిని ఓదార్చాడు అని చెప్పేసి చెప్తున్నారు. అంటే భగవంతుడు ఇలా అర్జునుడికి చెప్పి, నువ్వు తప్ప ఇంతకుముందు ఎవరు చూడలేదు అని చెప్పి ఈ రూపాన్ని, ఇటువంటి రూపాన్ని, అనంతమైన ఈ రూపాన్ని నువ్వే చూసింది, అంటే ఇంతకుముందు ఎవరు చూడలేదు అని చెప్పి చతుర్భుజ రూపాన్ని ప్రదర్శించాడు అర్జునుడి యొక్క కోరికపై. చివరికి తన ద్విభుజ రూపాన్ని, అప్పుడు చివరికి ఆయన 2 చేతుల రూపాన్ని ప్రదర్శించారని ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. 4 చేతులు, ఆ తర్వాత శ్రీకృష్ణ భగవానుడు తన రూపంలో మళ్ళీ అర్జునుడికి కనిపించడం. అలా భయపడే అర్జునుడిని ఆయన చివరకు శాంతి పడేటట్లుగా చేశారు అని చెప్పి సంజయుడు వివరించాడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గత. అంటే అర్జునుడు అన్నాడంట, జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనస్సు శాంతించింది. నేను మళ్ళీ సహజ స్వభావమును పొందాను. అంటే ఆ విశ్వరూపాన్ని చూడటం ఎంతో భాగ్యం. అయినప్పటికీ అది దాని యొక్క శక్తిని చూసి అర్జునుడు లాంటి వాడే కలవరపడిపోయి, మళ్ళీ నేను మామూలు రూపంలో నీ యొక్క స్వయం రూపంలో నువ్వు నాకు కనపడు అని ప్రార్థించటం జరిగింది. సో ఆయన మా భగవంతుని రూపాన్ని చూసిన తర్వాత నీ మనుష్య రూపం చూసి నా మనస్సు శాంతించింది. నేను మళ్ళీ సహజ స్వభావాన్ని పొందాను. అంటే ఆ కలవరము అవన్నీ నాకు మళ్ళీ నా సహజ స్వభావం పొందాను అని చెప్పి అర్జునుడు ఇక్కడ అంటున్నాడు. అంటే
ఆ భగవంతుడి మీద ఆ ప్రేమను ఆ మైత్రిని చూపించాలి అంటే ఆ ఆ విశ్వరూపంలో మనకు ఆ బ్రహ్మాండమైన రూపంలో మనం ఎంతో ఆశ్చర్యంతో భయంతో తర్వాత చూస్తూ ఉంటాము. కానీ మామూలుగా ఈ మైత్రి ఈ ప్రేమ అనేది ఈ భగవంతుడి రూపంతో అర్జునుడికి తెలుసు కాబట్టి అది మళ్ళీ ఆ రూపాన్ని చూసిన తర్వాతే ఆయన యొక్క మనస్సు శాంతించి మామూలుగా భగవంతుడితో తను ఎలా అయితే ఎప్పుడు ఉంటారో మిత్రులుగా ఆ ప్రేమ అవన్నీ కూడా ఈ రూపంలోనే సాధ్యపడుతుంది. కాబట్టి ఆయన మళ్ళీ ఆ రూపాన్ని చూసిన తర్వాత మనసు శాంతించింది అని చెప్పేసి చెప్తున్నారు. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత. ఇది భగవాను వాచ. నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. సో భగవంతుడు ఏమంటున్నారు, మత్కర్మ మత్పరము మద్భక్త సంగవర్జిత. సో కామ్యకర్మములు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడివై, అంటే నా పనులలో నువ్వు నాకు అంకితమైన భక్తుడివై నువ్వు ఈ సంగవర్జిత నిర్వైర సర్వభూతేషు అంటే ఎవరు శత్రువులనే వాళ్ళని లేకుండా చూసుకుని సర్వభూతేషు యస్స మామేతి పాండవ అందరి పట్ల కూడా విరోధ భావం లేకుండా సర్వభూతం అంటే అన్ని జీవుల మీద కూడా విరోధ భావం లేకుండా యస్స మామేతి పాండవ ఎవరైతే అటువంటి భక్తుడు ఉంటారో వాళ్ళని తప్పకుండా చేరుకుంటారు అని చెప్పేసి ఈ శ్లోకంలో మళ్ళీ చివరికి భగవంతుడు మనకి గుర్తు చేస్తున్నారన్నమాట. సో కామ్యకర్మలు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ సంగవర్జిత అంటే ఈ మామూలుగా మనం అన్నిటితో ఆ అటాచ్మెంట్స్తో ఉండేవాళ్ళము. అలాంటి అటాచ్మెంట్స్ అన్నీ కూడా మనము తగ్గించుకుని విముక్తులమయ్యి భగవంతుడి పట్ల భక్తితో ఆయన కొరకే కర్మ చేస్తూ నన్నే జీవిత లక్ష్యంగా మత్పరము అంటే ఆయనకు మనల్ని మనం శరణాగతి పొందుతూ అంకితం చేస్తూ ఆయన పనులు చేస్తూ భగవంతుడి కోసమే చేస్తున్నాము అనుకుంటూ చేస్తూ ఈ అటాచ్మెంట్స్ నుంచి మనల్ని మనం పెంచుకుని అందరినీ నిర్వైర సర్వభూతేషు అన్ని జీవాలతో కూడా ఎవరితో శత్రుత్వం అనేది లేకుండా ఉన్నవాళ్ళు సమామేతి పాండవ వాళ్ళు అలాంటి వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు అని మరొక్కసారి ఇక్కడ గుర్తు చేస్తున్నారు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం ఏం చూసాము అంటే ఇక్కడ సమస్త జీవుల ఎడ కరుణతోనూ మైత్రితోనూ వ్యవహరిస్తూ భగవంతుని ఆదిరూపమైన శ్యామసుందర దివ్యమంగళ స్వరూపమును ఆరాధిస్తూ భజించినట్లయితే మనము త్వరితగతిలో ఆయన ధామమును చేరుకొనగలము. అది అంటే చివర శ్లోకంలో మనకు చెప్పింది అదనమాట. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. కామ్యకర్మలు మానసిక కల్పనమనే కల్మషాల నుండి విముక్తుడై నా విశుద్ధ భక్తి సేవలో నెలకొనేవాడు, నా కొరకే కర్మ చేసేవాడు, నన్నే తన జీవితపు చరమ లక్ష్యంగా అంటే మత్పరము నన్నే తన జీవితపు చరమ లక్ష్యంగా చేసుకునేవాడు, ప్రతి జీవుని ఎడ మైత్రితో ఉండేవాడు నిశ్చయంగా నన్ను చేరుకుంటాడు. సో భగవంతుడు చెప్పింది అన్ని జీవుల ఎడ కరుణతోనూ మైత్రితోనూ సర్వభూతానం ఒక్క మనుషులతోనే కాదు ఆ కరుణ అన్నది అది సర్వభూతాల అన్ని జీవరాశుల మీద కూడా కరుణతో మైత్రితో వ్యవహరిస్తూ ఉండటం మనము అలవాటు చేసుకోవాలి. ఆ తర్వాత భగవంతుణ్ణి ఆరాధిస్తూ భజిస్తే
మనము త్వరితగతిలో చేరుకొనగలం. సో సమస్త జీవులలోనూ కూడా భగవంతుడు ఉన్నాడు కాబట్టి మనము అన్ని జీవుల ఎడ కరుణతోనూ మైత్రితోనూ వ్యవహరించాలి ఆ తర్వాత అని చెప్పేసి ఇక్కడ మనకు గుర్తు చేస్తున్నారు. హరే కృష్ణ. అందరికీ ఈ రకంగా మనం 11వ అధ్యాయాన్ని పూర్తి